고양이는 사실 어떤 보호자분은 평생 안 닦고 어떤 보호자분은 열심히 닦을 거고 하기 때문에 사실 주기는 정해져 있는 게 크게는 없고, 저는 항상 말씀드리는 게 잇몸색을 열심히 보시고, 잇몸색이 혹시나 치석이 껴서 그 주위로 많이 빨개져 있다든지 그때는 한번 꼭 수의사 선생님께 상담을 받아보셔가지고 지금 스케일링 할 시기인지 아닌지를 확인해 보시는 게 제일 좋을 것 같고요. 만약에 아이가 치약의 향을 싫어한다거나 거부감이 심하면은 칫솔에 물이라도 묻혀서 해주시라고 하는 편이고요. 그래서 주기가 딱 어느 정도냐 라고 했을 때는 입냄새가 난다든지 잇몸에 염증이 심하다든지 했을 때는 오셔서 상담을 받으시고 진행을 하시면 될 것 같습니다.